އަޅުގަނޑު ދަންނަވަންތޯ، 23 ދުވަހުގެ ކާޑުގެ އިތުރުން އަތޮޅުތަކުގެ އެކައުންޓުތަކުގަ ވެސް ފައިސާ ދެއްވާފައޭ އިބްރާހިމް ނާސިރު ވަޑައިގެންނެވީ. ބޭރު ދުނިޔޭގެ އެއްވެސް ދަރަންޏެއް ވެސް ނެތޭ އިނގޭތޯ. މިއަދު ދިވެހިރާއްޖޭގެ ދަރަނި 500 މިލިއަން ޑޮލަރަށްވުރެ ބޮޑަށް ޖެހި 42%އަށް އަރައިގެން ދިޔައިރު، ކޮބައިތޯ އެމަނިކުފާނުގެ ދުރުވިސްނުންފުޅާ ރައްޔިތުންގެ މައްޗަށް އޮތް ހަމްދަރްދީ؟ އާދެ، ސުމެއް އިނގޭތޯ. އެއްވެސް ހަމްދަރްދީއެއް ނެތް. އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި ރިޔާސީ ކެންޑިޑޭޓް އޮނަރަބަލް ޤާސިމް އިބްރާހިމްގެ އަރިހުގަ 140 ރަށަށް ދަތުރު ކުރިން މިދިޔަ އެއްމަސް ދުވަސް ތެރޭގަ. އަޅުގަނޑު ހަމަ ޙަޤީޤަތުގަ ވެސް ދިވެހި ރައްޔިތުން ތިބި ނިކަމެތި ޙާލު ދެކި އަޅުގަނޑުގެ ލޮލުން ކަރުނަ އައި. ސުނާމީ ޓެންޓުތަކުގަ އެމީހުން ތިބިއިރު، އެމީހުން 4 އަހަރު ވެގެން ދިޔައިރު، 385 މިލިއަން ޑޮލަރަށްވުރެ ގިނައިން ސުނާމީގަ އެހީވުމަށްޓަކާ ބޭރު ދައުލަތްތަކުން ހިލޭ އެހީއާ ގްރާންޓެއްގެ ގޮތުގަ ލިބުނުކަން މިއިންނެވި ފިނޭންސް މިނިސްޓަރާ، މިތިއްބެވި ފޮރިން މިނިސްޓަރުކަން ކުރިން ކުރައްވާ ތިއްބެވި ބޭފުޅުންނާ، ބަންޑާރަ ނާއިބުކަން ކުރިން ކުރެއްވި ބޭފުޅުން ހެކިވަޑައިގެން ގަބޫލު ކުރައްވާނެ. މީ އަޅުގަނޑު ހަދައިގެން ދައްކާ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް، މައުމޫން އަބްދުލް ޤައްޔޫމް ވިދާޅުވާ ގޮތުގަ، އޭނާގެ ސަރުކާރުން ބުނާ ގޮތުގަ، 5011 މީހުން މިއަދުވެސް އެބަ ތިބި މި ސުނާމީ ޓެންޓުތަކުގަ ދަތި ޙާލުގަ ހުރަގެތަކެއްގަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ، މި ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން އަތާ އަތް ގުޅާލައިގެން ނިކުމެ، އަޅުގަނޑުމެންގެ ރިޔާސީ ކެންޑިޑޭޓް އޮނަރަބަލް މުޙައްމަދު ނަޝީދު ވިދާޅުވާހެން ބިރުފިލާ، މި ޤައުމުގެ ވެރިކަން މި ޤައުމުގެ ރައްޔިތުންނާ ހަމަޔަށް ރައްދުކޮށްދިނުމުގެ އެންމެ ފަހު ފުރުޞަތުގައި އަޅުގަނޑުމެން މިތިބީ. މި ފުރުޞަތު ދޫނުކޮށްލީމަ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ގޮވާލަން. ޤާނޫނު އަސާސީ އިޞްލާޙް ކުރެވެމުން ދިޔައިރު، ޓީވީއާ ރޭޑިއޯއިން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް މަންޒަރު ދައްކާފަ ވަރަށް ރީތި ޑްރާމާއެއް ކުޅުނު އެއްކަންތައް އެބައޮތް. ދިވެހި ހުރިހާ ރައްޔިތުން މިއަދު ހީފުޅު ކުރައްވައިގެން ތިއްބަވާނީ، މި ޤާނޫނު އަސާސީއަށް ފަހު އަތޮޅުވެރިންނާ ކަތީބުންނަކީ ރައްޔިތުން ވޯޓްލައިގެން އިންތިޚާބު ކުރާނޭ ބައެކޭ. އެއީ ޙަޤީޤަތެއް ނޫން. ޤާނޫނު އަސާސީއަކު ނެތް އެހެން ލިޔެފައެއް. އެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ ކީއްވެތޯ މިރޭ މި މަޤާމުގަ؟ އަޅުގަނޑަށް މަޢުލޫމާތު ލިބިފަ އެބަ ހުރި، އަތޮޅު އަތޮޅުގެ އަތޮޅުވެރިކަމުގަ ތިއްބެވި ބައެއް ބޭފުޅުން އެރަށްރަށުގެ ކަތީބުން އެއްކުރައްވާފަ އެބަ އަންގަވާ، ކޮންމެހެން ހަދާފަވެސް މައުމޫނު މިފަހަރު އިންތިޚާބު ވޭތޯ ކަލޭމެން މަސައްކަތް ކުރަން ޖެހޭނޭ. މައުމޫނު ނޫން އެހެން މީހަކު ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމަށް އަތުވެއްޖެއްޔާ ވިއްޔާ، ދެން ވާނެ ގޮތަކީ ކަތީބުންނާ އަތޮޅުވެރިންނަކީ އިންތިޚާބު ކުރާ ބަޔަކަށޭ. އެ ވާހަކަ އަނެއްކޮޅަށް ޖަހާލީމާ ދިވެހި ރައްޔިތުން ވިސްނަވަންވީ ވާހަކަޔަކީ، މައުމޫނު ދެން މިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ވަޑައިގެންފިއްޔާ، މިހާރު އެ ތިއްބެވި ކަތީބުން ތިއްބެވި ގޮތަށް ތިއްބަވާނެ، އަތޮޅުވެރިން ވެސް ތިއްބަވާނެ، ރައްޔިތުންނަކަށް ވޯޓް ލައިގެން އެ މަގާމްތަކަށް މީހުން ލުމުގެ ފުރުސަތެއް ނޯންނާނެ. އަޅުގަނޑު ކުރިއަށްލާ މި ދަންނަވަނީ ދިވެހި ރައްޔިތުންނަށް މި ވާހަކަ. އަޅުގަނޑުމެންނަށް ތަކުރާރުކޮށް ރަށްރަށުން ރައްޔިތުންގެ ފަރާތުން އިވޭ، ރަށްރަށުގެ ކަތީބުންނާ އަތޮޅު އޮފީސްތަކުން އެމީހުންނަށް ކުރިމަތިވަމުންދާ މައްސަލަތަކުގެ ވާހަކަ. ހަމައެކަނި އެކަމުން މިންޖުވެވަޑައިގަންނަވަން ބޭނުންފުޅަސް، އެކަމުން މިންޖުވެވަޑައިގެންނެވޭނެ ގޮތަކަށްވެސް ދިވެހި ރައްޔިތުންނަށް އޮތް ގޮތަކީ، މިއަންނަ އޮކްޓޯބަރު މަހުގެ 28 ވަނަ ތާރީޚުގަ މައުމޫން ނޫން ދެން އޮންނަ ނަމަކަށް ވޯޓް ލެއްވުމޭ. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ، މިރޭގެ މި ޖަލްސާގަ ރިޔާސީ ކެންޑިޑޭޓުން ތެރެއިން މައުމޫން ފިޔަވާ ދެން ތިއްބެވި ކެންޑިޑޭޓުން ތެރެއިން ހަތަރު ކެންޑިޑޭޓުން މިރޭގެ ޖަލްސާގަ މި ތިއްބެވީ އިއްތިފާޤަކުން ނޫނޭ. އެއީ އިއްތިފާޤުން ވީ ކަމެއް ނޫނޭ، މިކަމަކީ ނުވެ ނުދާނޭ ކަމެކޭ. އަޅުގަނޑު ކެރިގެން ދަންނަވަން، އަޅުގަނޑު ކެރިގެން ދަންނަވަން، އަޅުގަނޑު މިތަނަށް އައިސް މިހުރީކީ ހަމަ ކޮންމެހެންނަކުން އެމްޑީޕީއަށް ތާއީދު ކުރާކަށް ނޫން. މި މަޤާމުގަ މިރޭ އަޅުގަނޑު ހުރީމުސް، މައުމޫނާ އެކުގަ ވާދަކުރަން ޙަސަން ސައީދުގެ ނަންފުޅު އޮތްނަމަވެސް އަޅުގަނޑު ހުރީމުސް މި ވާހަކަ ދައްކަން. ޤާސިމް އިބްރާހިމްގެ ނަންފުޅު އޮތްނަމަވެސް އަޅުގަނޑު ހުރީމުސް މި ވާހަކަ ދައްކަން. ޢުމަރު ނަސީރުގެ ނަންފުޅު އޮތްނަމަވެސް އަޅުގަނޑު ހުރީމުސް މި ވާހަކަ ދައްކަން. ދަންނަވަން މިއުޅެނީ މި ދިވެހި ރާއްޖެއަކަށް ދެން އޮތް ޗޮއިސްއެއް ނޫނޭ. އަނެއް 5 އަހަރަށް މައުމޫނު މި ރާއްޖޭގެ ރައީސް ކަމަށް އިންތިޚާބު ކުރުމަކީ. އާދެ، އަޅުގަނޑު ދަންނަވާނީ، މިކަން ޤައުމަށް އަންނާނެ ވަރަށް، މިކަން ވެގެން ދާނީ ޤައުމަށް އަންނަ ވަރަށް ބޮޑު ލޮޅުމަކަށޭ. މިކަމަށްޓަކާ ވެސް އަޅުންމެންގެ މުސްތަޤްބަލް ސަލާމަތް ކުރުމަށްޓަކާ ވެސް، އަޅުންމެންގެ މުސްތަޤްބަލް ރައްކާތެރި ކުރުމަށްޓަކާ އަޅުންމެން އެބަ ޖެހެޔޭ މި ސަރުކާރު ބަދަލު ކުރަން. އަނެއް މީއަކީ އަޅުން ދައްކާ ތޯތޯ ވާހަކައެއް ނޫން. މީ ތިޔަބޭފުޅުންގެ ލޯފުޅުތަކުގެ ކުރިމަތީގަ ތަމްސީލްވަމުން އަންނަ ހަގީގަތެއް. އާދެ، އަޅުން މި ސަރުކާރު ނިމުމަކަށް އަންނަތަން ދެކެން ބޭނުންވާ ދެވަނަ ސަބަބަށް މިދަނީ، ތިޔަބޭފުޅުން ބައްލަވާ އިންސާފު ޤާއިމް ކުރުމުގެ ނިޒާމު އޮތް ގޮތް، ދިވެހިރާއްޖޭގެ ޝަރުޢީ ނިޒާމު އޮތް ހާލަތާ މެދު ތިޔަބޭފުޅުން ވިސްނާ ފިކުރު ކުރައްވާ. އާދެ، މި ވާހަކަ ދައްކަން ވެސް ހަގީގަތުގަ އަޅުގަނޑަށް ވަރަށް ދަތި. އެއީ އަޅުގަނޑަކީ އެއްވެސް ގޮތަކަށް ޝަރުޢީ ދާއިރާއަށް ކުޑަމީސް ބަހެއް ކަމަށް ބެލެވިދާނެ ފަދަ ބަހެއް ވެސް ބުނަން ބޭނުން މީހެއް ނޫން. އެހެންނަމަވެސް މިއަދު އަޅުމެންނަކަށް އަނގަމަތީގަ މަލަން އަޅައިން ޓޭޕް އަޅައިން ތިބެވޭކަށް ނެތް، މި ވާހަކަ ދައްކަން ޖެހިއްޖެ. އާދެ، މިކަމުގަ ހައްގު ބަސް ބުނަން ޖެހިއްޖެ. ތިޔަބޭފުޅުން ބައްލަވާ ދިވެހިރާއްޖޭގެ ޝަރުޢީ ދާއިރާއާ މެދު ރައްޔިތުންގެ މެދުގަ އިތުބާރު ގެއްލިފައިވާކަމީ މީ ހަގީގަތެއް. މީ ވަރަށް ސީރިއަސް މައްސަލައެއް. ޤައުމެއްގެ ޝަރުޢީ ނިޒާމު ފަސާދައާ ހަލާކުގެ ތެރެއަށް ވެއްޓިއްޖެ ކަމަށް ވަންޏާ އެ ޤައުމު އޮތީ ހަލާކުގެ ތެރޭގަ. އަދި ތިޔަބޭފުޅުން ބައްލަވާ ދޭދޭ ފަރާތެއްގެ މެދުގަ މައްސަލައެއް ޖެހިއްޖެ ކަމަށް ވަންޏާ ހައްލުކޮށް އިންސާފު ޤާއިމް ކުރާ ފަރާތަކީ އެއީ. އަޅުންމެންގެ މިނިވަންކަން ނިގުޅާގަނެވިއްޖެ ކަމަށް ވަންޏާ އެ މިނިވަންކަން ހިމާޔަތްކޮށްދޭ ފަރާތަކީ މާ ބާރަކީ އެއީ. އަޅުންމެންގެ ހައްގުތައް ހިމާޔަތްކޮށްދޭ، ދިފާޢުކޮށްދޭ ފާރަވެރިޔަކީ އެއީ. އެހެންކަމުން ޝަރުޢީ ނިޒާމް ޤާއިމް ކުރުމުގަ އިންސާފުވެރި މިނިވަން މުސްތަޤިއްލު ޝަރުޢީ ނިޒާމެއް ޤާއިމް ކުރުމުގަ ނުކުޅެދިއްޖެ ސަރުކާރެއް ބާއްވާކަށް އަޅުންމެން ބޭނުމެއް ނުވޭ. އަޅުގަނޑު ރައީސް މައުމޫނަށް އިންތިޚާބު ކުރަނީ 5 އަހަރަކަށް ވެސް ނޫން، 10 އަހަރަކަށް ވެސް ނޫން، ކަނޑަނޭޅޭ މުއްދަތަކަށް. އެއީ އެ 5 އަހަރު ތެރޭގަ އިދިކޮޅު ހުރިހާ ސިޔާސީ ޕާޓީތަކާ ބޭބޭފުޅުން ވުޖޫދު ނައްތާލުމަކީ އެ ބޭފުޅާގެ އަޒުމަކަށް ވާނެ، އެކަން ކުރައްވާނެ، ކުރައްވަން މަސައްކަތް ކުރައްވާނެ. އޭގެ މާނަޔަކީ އެ 5 އަހަރު ތެރޭގަ އެމަނިކުފާނު ދިވެހިރާއްޖޭގެ ރައީސަކަށް ހުންނަވާނެ. އެމަނިކުފާނު ކޮއްކޯފުޅު ޢަބްދުﷲ ޔާމީނުގެ މަސައްކަތްފުޅު އަމާޒުވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ތިންބައިކުޅަ ދެބައި ހޯއްދަވައިގެން ޤާނޫނު އަސާސީ އިސްލާހުކޮށް، އެމަނިކުފާނަށް ތާއަބަދުގެ ވެރިކަމުގަ ހުރެވޭނެ ގޮތަކަށޭ. އެހެންވެއްޖެ އަޅުގަނޑު މި ދައްކަނީ ކުރިއަށް 5 އަހަރު ދިވެހިރާއްޖެ ވެރިކަން ކުރާ ވާހަކައެއް ނޫން. އަޅުގަނޑު މި ދައްކަނީ ރައީސް މައުމޫނުގެ އުމުރުފުޅު ދެމިއޮތްހާ ދުވަހުގެ މި ޤައުމުގެ ވެރިކަން ކުރައްވާނީ ރައީސް މައުމޫނުތޯ ނުވަތަ އަޅުގަނޑުމެން 28 ވަނަ ދުވަހުގެ އެނޫން ގޮތެއް ޚިޔާރު ކުރާނީތޯ؟ އެއީ އަޅުގަނޑު މި ކުރާ ސުވާލަކީ. އަޅުގަނޑު 28 ވަނަ ދުވަހުގަ މިއޮންނަ އިންތިޚާބުގަ މުޙައްމަދު ނަޝީދަށާ ޑޮކްޓަރ ވަހީދަށް ތާއީދު ކުރަން ނިންމީ ވަރަށް ގިނަ ސަބަބުތަކާއެކު. އެންމެ ފުރަތަމަ ސަބަބަކީ ދެންމެ އަޅުގަނޑު މި ދެންނެވި ތަހުޒީބީ ސިޔާސަތަށް ޖާގަ ނެތުމުގެ އިތުރުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، އަދި ތިބޭފުޅުން ވެސް ގަބޫލުކުރާ ގޮތުގަ ޑިމޮކްރަސީއަކީ ބަދަލުވާ ދައުރުވާ އެއްޗަކަށް ވާންޖެހޭ. އެހެން ނޫނީ އެއަކަށް ޑިމޮކްރަސީއެކޭ ނުކިޔޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ 30 އަހަރުގެ ވެރިކަމެއް 40 އަހަރަށް ދެމިގެން ދާނެތޯ ނުވަތަ ތާއަބަދަށް މުޅި އުމުރަށް ދެމިގެން ދާނެތޯ. އަޅުގަނޑުމެން ޑިމޮކްރަސީގެ ނަމުގަ މިސާލުތައް ބަލައިގެން ނުވާނެ ކުރިއަރަމުން އަންނަ އެފްރިކާ، ކުރިއަރަމުން ނުވަތަ އެންމެ ފަޤީރު ޤައުމުތަކުގެ ލިސްޓުތަކުގަ ހިމެނޭ އެފްރިކާގެ ޤައުމުތަކަށް ބަލައިގެން ނުވާނެ. ގެބޯގެ ޕްރެޒިޑެންޓަކަށް އަޅުގަނޑު ބަލައިގެން ނުވާނެ. 40 އަހަރު ވެރިކަން ކުރި ބޭފުޅަކަށް އަޅުގަނޑު ބަލައިގެން ނުވާނެ. އަޅުގަނޑު ބަލަން ޖެހެނީ ތަހުޒީބުވެފަވާ ކުރިއަރާފަވާ ޑިމޮކްރަސީގެ ނަމޫނާތަކަށް. އެގޮތުން ބަލާއިރު ދިވެހިރާއްޖެ ނުފެތޭ މިހާރުގެ މިންގަނޑަކުން. ވެރިކަން ބަދަލުވާން ޖެހޭ. ވެރިކަން ބަދަލުކޮށްގެން ނޫނީ ޒަމާނީ ޑިމޮކްރަސީއަކަށް އަޅުގަނޑުމެންނަށް ވާސިލެއް ނުވެވޭނެ. އެހެންވީމަ އަޅުގަނޑު މުޙައްމަދު ނަޝީދަށް ތާއީދު ކުރިން. މުޙައްމަދު ނަޝީދު ވެރިކަމަށް އައިސްގެން މެނުވީ ދިވެހިރާއްޖޭގެ ދައުރުވާ ވެރިކަމަކަށް ކުރިއަށް އޮތް 10 އަހަރު ތެރޭގަވެސް ޖާގައެއް ނުލިބޭނެ. އަޅުގަނޑުމެންނަށް ގުޅިފަ އޮތް ސަރުކާރެއް ނޫން ސަރުކާރެއް ހެދުމަކަށް ނެތް ރައްޔިތުންނެއް ލަފައެއް ނާރުވާ. އިންތިހާބުގެ ނަތީޖާ ވަރަށް ސާފު. ކަލޭ އެކަނި ތިކަން ކުރާން ނޫޅެއްޗޭ. އަޅުގަނޑަކު ނޫޅޭ. އަޅުގަނޑުމެން ބޭނުމީ، އަޅުގަނޑުމެން އެންމެން އެކީގަ މިކަން ކުރެވޭނެ ގޮތެއް އިންތިޒާމެއް ގާއިމް ކުރުން. އަޅުގަނޑު ދަންނަވާން ބޭނުންވަނީ، އަޅުގަނޑުމެން އުފައްދާ ސަރުކާރެއް. އެއީ މި ދަންނަވާހެން އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންގެ އެކަނި ސަރުކާރަކަށެއް، ވަކި ޕާޓީއެއްގެ، ވަކި މީހެއްގެ، ވަކި އާއިލާއެއްގެ ސަރުކާރަކަށެއް، ވަކި ރަށެއްގެ ސަރުކާރަކަށެއް ވެގެނެއް ނުދާނެ. އެއީ ދިވެހިންގެ ސަރުކާރެއް، ދިވެހި ރައްޔިތުންގެ ސަރުކާރެއް. އެ ސަރުކާރުގަ ތިބޭނީ ކޮން ބައެއްތޯ ކިޔާދީ އަންގާދީފާ މިވަނީ ދިވެހި ރައްޔިތުންގެ ވޯޓުން ދިވެހި ރައްޔިތުން. އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ޑިމޮކްރަސީގެ ފުރިހަމަ ހަމަތަކަށް އަޅުގަނޑުމެންނަށް ބޯ ލެނބުމަށް، ރައްޔިތުންގެ ވެރިކަމެއް ކުރުމަށް ކަންކަން ގެންދާން ޖެހޭ ތަރުތީބުތަކެއް އެބަ ހުރޭ. މާދަމާ ނުވަތަ 28 އޮކްޓޫބަރުގަ މި ރާއްޖޭގަ ރިޔާސީ އިންތިހާބުގެ ދެވަނަ ބުރު ބޭއްވޭނެ. އެ ދެވަނަ ބުރު ބާއްވާ ނިމިގެން ރާއްޖޭގަ އަޅުގަނޑުމެން އުއްމީދުކޮށް މިތިބޭ އިރާދަކުރައްވާގެން އާ ސަރުކާރެއް އުފެދޭނެ. އެވަރަކުންނެއް އަޅުގަނޑުމެންގެ ތެރެއަށް ޑިމޮކްރަސީ ތައާރަފް ވީ ކަމަކަށް ހަމަ ގައިމުވެސް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރާނަން. ކުރަން ހުރި މަސައްކަތް ވަރަށް ބައިވަރު. ހަމަ އެއާ އެކީގަ ފެބްރުއަރީ މަހުގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބު އެބައޮތް. އަޅުގަނޑުމެން ރައްޔިތުންގެ ނިންމުން އެބަ ހޯދަން ޖެހޭ. އެ އިންތިހާބުގަ ރައްޔިތުން އެދޭ ގޮތްތަކަކީ ކޮބާތޯ ސާފުކޮށް އެބަ ފެންނާން ޖެހޭ. ސިޔާސީ މަޝްރަހް، ސިޔާސީ މަންޒަރު ދެނެގަނެވޭނީ މިނިވަން އިންތިހާބު މެދުވެރިކޮށް. މިނިވަން އިންތިހާބު މެދުވެރިކޮށް. ރައްޔިތުންގެ ވިސްނުމާ، ރައްޔިތުންގެ ހިތްތަކާ ނާޖާއިޒް ގޮތްގޮތަށް ކުޅެ، ނުހަމަ އަމަލުތަކުން ފުރިފާވާ މާހައުލެއްގަ އޮންނަ އިންތިހާބުތަކަކުންނެއް ނޫން. ފުރިހަމަ އަޅުގަނޑުމެން މި އުއްމީދު ކުރާ ފަދަ މައުލޫމާތު ލިބިވާ ރައްޔިތެއްގެ ތެރޭގަ ރަނގަޅު ވިސްނުމާ އެކީގަ އެމީހުން ނިންމާ ނިންމުންތައް ބަޔާން ކުރާ އިންތިހާބު. އިރާދަކުރެއްވިއްޔާ، ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބު މިމަގަށް ދިޔުމަށް ބާރު އަޅާނެ. އަދި ހަމަ އެއާއެކު އެއަށްފަހު ރަށު ކައުންސިލްގެ އިންތިހާބާ އަތޮޅު ކައުންސިލްގެ އިންތިހާބުތައް ވެސް އެހާމެ މުހިންމު. އަޅުގަނޑުމެން އެއަށް ފަހު ވިސްނާން ވީ، އަޅުގަނޑުމެން މި އުއްމީދު ކުރާ ބަދަލުތަކަށް ދިޔުމަށް އިންތިހާބަކީ އަޅުގަނޑުމެން ފަހަށް ޖެހޭ އެއްޗަކަށް ވެގެން ނުވާނެ. އިންތިހާބަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެން އެއަށް ބޯލަނބާ އެއްޗަކަށް ވާން ޖެހޭނެ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ޔަގީންކަން އަރުވަނީ، އަޅުގަނޑު ވެރިކަމެއްގަ ހުންނަ އިރެއްގަ އިންތިހާބަކަށް އެންމެ ހިނދުކޮޅެއްގަ ވެސް ރައްޔިތުންގެ ކުރިމައްޗަށް ނުކުތުމަކަށް ފަސް ނުޖެހޭނަމޭ. އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެން ފަށާ ވެރިކަމެއްގެ އެ ވެރިކަން އަޅުގަނޑުމެން ރަނގަޅަށް އޭގެ ތަރަހަ އެޅުމަށްޓަކާ ކުރަން ބޭނުންވާ ހުރިހާ ކަންކަން، ހުރިހާ އިންތިހާބުތައް އަޅުގަނޑުމެން އިންސާފުވެރިކަމާއެކީގަ ބާއްވަމުން ގެންދާނަމޭ. އެއީ އަޅުގަނޑުމެންގެ ވެރިކަން ދެމެހެއްޓުމާ ނުބެހެއްޓުމުގެ ސަބަބަކަށް އިންތިހާބު ނުބޭއްވުން އަޅުގަނޑުމެން ނުހަދާނަމޭ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، ޑިމޮކްރަސީއަށް ރައްޔިތުންގެ ވެރިކަމަށް މި ރާއްޖެ ފުރޮޅުމަށް އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު އެއްޗަކީ އިންތިހާބު. މިއަދު މި ބޭއްވޭ އިންތިހާބު އެއީ ފުރިހަމަ މިނިވަން އިންތިހާބެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ހިތުގެ އަޑީން އަދި ބަލާގަންނަން އުނދަގޫ. އަޅުގަނޑުމެންނަށް އިނގޭ ރައްޔިތުން ނިންމާނީ އިރާދަ ކުރައްވާގެން ރަނގަޅަށްކަން، އަދި ރައްޔިތުން ނިންމާނީ ރައީސް މައުމޫނާ ނުލާކަން. އެއީ އަޅުގަނޑު މިއަދު ޝައްކު ކުރާ ކަމެއް ނޫން. އެހެން ނަމަވެސް، އަޅުގަނޑު މި ދަންނަވާހެން ސިޔާސީ ޝަޚްޞިއްޔަތުތަކަށް ފުރުޞަތު، އުއްމީދު ނެތް ތަނެއްގަ، ނެތް މަސްރަހެއްގަ ޑިމޮކްރަސީއެއް ނުހިނގާނެ. ޑިމޮކްރަސީ ހިނގާނީ ވެރިކަން ބަދަލު ކުރެވޭނެ ކަމުގެ އުއްމީދު ސިޔާސީ ލީޑަރުންނަށް ލިބިވާ އިރެއްގަ. އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންނާއެކީގަ ބައިވެރިވެވަޑައިގަންނަވާ ހުރިހާ ވެރިންނަށް، ހުރިހާ ޕާޓީއެއްގެ ވެރިންނަށް ޔަގީންކަން ބާއްވާށޭ، އެބޭފުޅުންނާ ދިވެހި ވެރިކަމާ ދޭތެރެއަކަށް ދިގު މުއްދަތަކަށް އަޅުގަނޑު ވަދެއެއް ނުހުންނާނަމޭ. ވަތަން އެދޭ ގޮތަށް ދަމާ ހެޔޮ ހިތުން މި ޖާން ދޭ. ދެންމެ މި ގެނެސްދިނީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީން އެ ޕާޓީގެ